హాయ్ ఫ్రెండ్స్, నేను సుష్మా. ఈరోజు నేను మీతో చెప్పే టాపిక్ ఏంటి అంటే, ఇది చలికాలం కాబట్టి పెద్దలు కానీ చిన్నపిల్లలు కానీ ఈ జలుబు దగ్గు అనే సమస్యతో చాలా బాధపడుతూ ఉంటారు. పర్టికులర్గా చిన్నపిల్లలు అయితే కనుక ఈ జలుబు వచ్చినప్పుడు చాలా ఇబ్బంది పడుతూ ఉంటారు. శ్వాస తీసుకోవడానికి చాలా ఇబ్బందులు పడుతూ ఉంటారు. చాలా చికాకు చేస్తూ ఉంటారు. తినడానికి కూడా చాలా ఇబ్బంది పెడుతూ ఉంటారు. అయితే పెద్దలు ఏం చేస్తూ ఉంటారంటే, జలుబు వచ్చినప్పుడు జనరల్గా విక్స్ కానీ ఇలాంటి బామ్స్ అప్లై చేసి జలుబు తగ్గించడానికి ట్రై చేస్తూ ఉంటారు. కానీ ఇంట్లో ఉండే కొన్ని హోమ్ టిప్స్ ద్వారా, హోమ్ రెమెడీస్ ద్వారా మనం చిన్నపిల్లల్లో జలుబు అనేది త్వరగా తగ్గించవచ్చు. ఆ టిప్స్ ఈరోజు నేను మీతో షేర్ చేసుకోవాలి అనుకుంటున్నాను ఫ్రెండ్స్. సో మొదటి టిప్ ఏంటి అంటే, మనకి బాగా సుపరిచితమైన టిప్ అది ఏంటి అంటే ఆవిరి పట్టడం అన్నమాట. మామూలుగా పెద్దవారికి అయితే కనుక నీళ్లు బాగా మరిగించి అందులో మనకి ఈ కొంచెం పసుపు, నీలగిరి ఆయిల్ అనేది వేసి ఆవిరి పడతారు. చిన్నపిల్లల్లో కూడా వేయొచ్చు, కానీ నీరు మరీ వేడిగా కాకుండా గోరువెచ్చగా ఉండేలాగా చూసి అందులో కొంచెం పసుపు, ఈ నీలగిరి ఆయిల్ వేసి ఆ యొక్క వేపర్స్ని, ఆ యొక్క ఆవిరిని పిల్లలు గాలి పీల్చుకునేలాగా చేయాలి. దాని ద్వారా త్వరగా జలుబు అనేది ఉపశమనం కలుగుతుందన్నమాట. రెండవ టిప్ ఏంటి అంటే, ఎక్కువగా జలుబు చేసినప్పుడు విశ్రాంతి అనేది చాలా ముఖ్యం. ఎందుకంటే విశ్రాంతి తీసుకున్నప్పుడు జలుబుకు సంబంధించిన ఆ ఫ్లూయిడ్స్ కానీ అదంతా కూడా సబ్సైడ్ అయిపోతాయి. ఎక్కువ విశ్రాంతి లేకుండా ఉంటే కనుక పిల్లలు చికాకు చేస్తూ ఉంటారు, తినడానికి ఇబ్బంది పడుతూ ఉంటారు, శ్వాస తీసుకోవడానికి ఇబ్బందిగా అనిపిస్తూ ఉంటుంది. కనుక వాళ్ళకి ఎక్కువగా విశ్రాంతి అనేది ఎక్కువగా సేపు నిద్రపోయేలాగా మనం చేయాలన్నమాట. మూడవ టిప్ ఏంటి అంటే, వేడి నీటి స్నానము. సో జనరల్గా చన్నీళ్ళతో చేసే అలవాటు ఉంటుంది, కానీ చిన్నపిల్లలకి గోరువెచ్చని నీళ్లు కానీ వేడి నీటి స్నానం కానీ చేయించినట్లయితే వీళ్ళకి జలుబు త్వరగా తగ్గుతుందన్నమాట. అండ్ వాళ్ళు పడుకునే స్థలంలో కూడా మనకి తేమ ఉండేలాగా కాకుండా, చల్లగా ఉండేలాగా కాకుండా వెచ్చగా ఉండేలాగా అలాంటి బెడ్డింగ్ అనేది వాళ్ళకి ఏర్పాటు చేయాలి. నాలుగో టిప్ ఏంటి అంటే, జలుబు చేసినప్పుడు పాలల్లో చిటికెడు పసుపు వేసి కనుక ఇచ్చినట్లయితే జలుబు దగ్గు కూడా త్వరగా తగ్గిపోతాయి అన్నమాట. ఎందుకంటే ఈ పసుపులో మనకి యాంటీ బ్యాక్టీరియల్, యాంటీ ఇన్ఫ్లమేటరీ, యాంటీబయోటిక్ ప్రాపర్టీస్ ఉంటాయి. సో జలుబు చేసినప్పుడు ఇది ఈ జలుబుకు సంబంధించిన ఈ వైరస్ త్వరగా హీల్ అవ్వడానికి ఈ పసుపు అనేది చాలా ఉపయోగపడుతుంది. కాబట్టి చిటికడు పసుపేసి పాలు ఇచ్చినట్లయితే కనుక త్వరగా జలుబు తగ్గుతుంది. అండ్ ఐదో టిప్ ఏంటి అంటే, మిరియాల పాలు ఇచ్చినట్లయితే కూడా మిరియాలలో కూడా యాంటీ ఇన్ఫ్లమేటరీ, యాంటీ వైరల్ అండ్ యాంటీబయాటిక్ ప్రాపర్టీస్ ఉంటాయన్నమాట. సో మిరియాలు కొంచెం ఘాటుగా ఉంటాయి కాబట్టి కొంచెం తక్కువ మోతాదులో పాలల్లో వేసి ఆ చిన్నపిల్లలకి ఇచ్చినట్లయితే కనుక జలుబు త్వరగా తగ్గుతుంది. నెక్స్ట్ టిప్ ఏంటి అంటే, సెలైన్ డ్రాప్స్. కొంచెం పిల్లలు కొంచెం పెద్దవారు అయినట్లయితే ఒక 3 years 4 years ఆ ఏజ్లో ఉంటే సెలైన్ డ్రాప్స్, నేజల్ డ్రాప్స్ అంటారు కదా, ఆ సెలైన్ డ్రాప్స్ నాస్ట్రిల్స్ వేసినట్లయితే కనుక జలుబు త్వరగా హీల్ అవుతుందన్నమాట. అదేవిధంగా కొంచెం ఒక 2 cups ఆఫ్ వాటర్ తీసుకొని ఒక చిన్న అల్లం ముక్క, చిన్న దాల్చిన చెక్క వేసి ఆ నీటిని మరిగించి ఆ నీటిని పిల్లలతో తాగించినట్లయితే కూడా త్వరగా తగ్గుతుంది. ఎందుకంటే అల్లంలో చాలా ఔషధ గుణాలు ఉన్నాయి. అల్లం అనేది అందులో యాంటీవైరల్, యాంటీ ఫంగల్ ప్రాపర్టీస్, యాంటీబయోటిక్ అండ్ యాంటీ ఇన్ఫ్లమేటరీ ప్రాపర్టీస్ ఉంటాయన్నమాట. ఈ అల్లం ఏం చేస్తుందంటే, ఈ మ్యూకస్ని ఎక్కువగా గట్టి పడిపోయిన మ్యూకస్ని లూజ్ అయ్యేలాగా చేసి లోపల ఉన్న ఆ మైక్రోబియల్ గ్రోత్ని బయటికి పంపించేసేలాగా చేస్తుందన్నమాట. సో మ్యూకస్ అంతా బయటకు వచ్చేసినప్పుడు దాంతోపాటు ఆ బ్యాక్టీరియా కానీ వైరస్ కానీ బయటకు వచ్చేస్తుంది. సో ఆ విధంగా జలుబు అనేది త్వరగా హీల్ అవుతుంది. సో ఈ టిప్స్ ఫాలో అవడం ద్వారా చిన్నపిల్లల్లో జలుబు ఉన్నట్లయితే డాక్టర్ దగ్గరికి వెళ్తే కనుక మందులు ఇస్తారు. మందులు వాడినా వాడకపోయినా జలుబు అనేది ఎక్కువ కాలం ఇబ్బంది పెడుతూ ఉంటుంది. కాబట్టి మన ఇంట్లో ఉండే గృహ చిట్కాలు, నేను చెప్పిన ఈ చిట్కాలన్నీ పాటించినట్లయితే జలుబు త్వరగా ఉపశమనం అనేది చిన్నపిల్లల్లో మనము చూస్తూ ఉంటాము. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి ఫ్రెండ్స్. మీకు లైక్ చేయడం మాత్రం మర్చిపోవద్దు. అండ్ మీ రిలేటివ్స్కి, ఫ్యామిలీ ఫ్రెండ్స్కి కూడా షేర్ చేయండి. ఇంకొక ఇంపార్టెంట్ టాపిక్తో మీ ముందుంటాను. థ్యాంక్ యూ ఫర్ వాచింగ్ మై వీడియో. బాయ్.